ᱫᱚᱠᱠᱷᱤᱱ ᱫᱤᱱᱟᱡᱽᱯᱩᱨ ᱡᱮᱞᱟ ᱵᱟᱞᱩᱨᱜᱷᱟᱴ ᱴᱚᱴᱷᱟ ᱨᱮ ᱢᱤᱫᱴᱟᱝ ᱛᱤᱨᱞᱟᱹ ᱴᱤᱭᱩᱥᱚᱱ ᱠᱷᱚᱱ ᱚᱲᱟᱜ ᱨᱩᱣᱟᱹᱲ ᱚᱠᱛᱮ ᱨᱮ ᱩᱱᱤ ᱥᱟᱶᱛᱮ ᱦᱩᱭ ᱟᱠᱟᱱᱟ ᱢᱚᱞᱮᱥᱴᱮᱥᱚᱱ ᱨᱮᱱᱟᱜ ᱜᱷᱚᱴᱚᱱ᱾ ᱱᱚᱣᱟ ᱜᱷᱚᱴᱚᱱ ᱨᱮ ᱩᱱᱤ ᱛᱤᱨᱞᱟᱹ ᱛᱷᱟᱱᱟ ᱨᱮ ᱚᱵᱷᱤᱡᱳᱜᱽ ᱮ ᱫᱟᱭᱮᱨ ᱟᱠᱟᱫᱟ᱾ ᱚᱵᱷᱤᱡᱳᱜᱽ ᱧᱟᱢ ᱛᱟᱭᱚᱢ ᱯᱩᱞᱤᱥ ᱱᱚᱣᱟ ᱜᱷᱚᱴᱚᱱ ᱨᱮ ᱛᱩᱱᱠᱷᱤ ᱛᱚᱞᱟᱥ ᱠᱚ ᱪᱷᱩᱴᱟᱹᱣ ᱟᱠᱟᱱᱟ ᱟᱨ ᱱᱤᱛᱚᱜ ᱫᱷᱟᱹᱵᱤᱡ ᱛᱮ ᱥᱟᱛ ᱡᱚᱱ ᱠᱚ ᱟᱨᱮᱥᱴ ᱟᱠᱟᱫ ᱠᱚᱣᱟ᱾ ᱴᱤᱭᱩᱥᱚᱱ ᱠᱷᱚᱱ ᱨᱩᱣᱟᱹᱲ ᱚᱠᱛᱮ ᱢᱚᱞᱮᱥᱴᱮᱥᱚᱱ ᱨᱮᱱᱟᱜ ᱜᱷᱚᱴᱚᱱ ᱜᱷᱚᱴᱟᱣ ᱮᱱᱟ ᱢᱤᱫᱴᱟᱝ ᱛᱤᱨᱞᱟᱹ ᱥᱟᱶᱛᱮ᱾ ᱱᱚᱣᱟ ᱜᱷᱚᱴᱚᱱ ᱫᱚ ᱫᱚᱠᱠᱷᱤᱱ ᱫᱤᱱᱟᱡᱽᱯᱩᱨ ᱡᱮᱞᱟ ᱵᱟᱞᱩᱨᱜᱷᱟᱴ ᱥᱚᱦᱚᱨ ᱨᱮᱱᱟᱜ ᱥᱩᱠᱟᱱᱛᱚ ᱠᱚᱞᱚᱱᱤ ᱴᱚᱴᱷᱟ ᱨᱮᱭᱟᱜ ᱠᱟᱱᱟ᱾ ᱠᱷᱟᱹᱞᱤ ᱥᱩᱫᱷᱩ ᱢᱚᱞᱮᱥᱴᱮᱥᱚᱱ ᱥᱩᱢᱩᱝ ᱫᱚ ᱵᱟᱝᱟ, ᱢᱚᱞᱮᱥᱴᱮᱥᱚᱱ ᱥᱟᱶᱛᱮ ᱫᱟᱞ ᱦᱚᱸᱠᱚ ᱫᱟᱞ ᱟᱠᱟᱫᱮᱭᱟ, ᱡᱟᱦᱟᱸ ᱠᱷᱟᱹᱛᱤᱨ ᱩᱱᱤ ᱛᱤᱨᱞᱟᱹ ᱫᱚ ᱵᱟᱞᱩᱨᱜᱷᱟᱴ ᱡᱮᱞᱟ ᱦᱟᱥᱯᱟᱛᱟᱞ ᱨᱮᱦᱚᱸ ᱵᱷᱚᱨᱛᱤ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱛᱮᱦᱮᱧ ᱛᱟᱨᱟᱥᱤᱧ ᱦᱟᱥᱯᱟᱛᱟᱞ ᱠᱷᱚᱱ ᱚᱲᱟᱜ ᱠᱚ ᱟᱹᱜᱩ ᱠᱮᱫᱮ ᱠᱷᱟᱱ ᱵᱟᱞᱩᱨᱜᱷᱟᱴ ᱛᱷᱟᱱᱟ ᱨᱮ ᱱᱚᱣᱟ ᱤᱫᱤ ᱠᱟᱛᱮ ᱞᱤᱠᱷᱤᱛᱚ ᱚᱵᱷᱤᱡᱳᱜᱽ ᱮ ᱫᱟᱭᱮᱨ ᱟᱠᱟᱫᱟ 7-8 ᱡᱚᱱ ᱦᱚᱲ ᱵᱤᱨᱩᱫᱽ ᱨᱮ᱾ ᱚᱵᱷᱤᱡᱳᱜᱽ ᱧᱟᱢ ᱛᱟᱭᱚᱢ ᱜᱷᱚᱴᱚᱱ ᱨᱮᱱᱟᱜ ᱠᱚ ᱛᱩᱱᱠᱷᱤᱭᱮᱫᱟ ᱵᱟᱞᱩᱨᱜᱷᱟᱴ ᱛᱷᱟᱱᱟ ᱨᱮᱱ ᱯᱩᱞᱤᱥ᱾ আমি টিউশনি পড়ে যাচ্ছিলাম, তখন রাস্তাতে কয়েকজন ছেলে আমাকে আটকে ধরে, ধরে প্রথমে আমার চুলের মুঠি ধরে টানে, তারপরে ওদের কাছে নিয়ে, মানে, গায়ের মধ্যে ফেলে নিয়ে মাথার মধ্যে বাড়ি মারে। কি কারণে? জানি না, ওরা হচ্ছে ইভটিজিংয়ের কোড করার জন্য, মানে, ওদের কথা হচ্ছে আমরা এরকম করেই থাকি মেয়েদের সঙ্গে, এরকম করেই, মেয়েরা কিছু বলে না। কোন এলাকায় ঘটনাটা? এটা হচ্ছে সুকান্ত কলোনিতে। তখন ওরা কি ইভটিজিং করেছিল প্রথমে? ইভটিজিং বলতে আমাকে প্রথমে জড়িয়ে ধরেছিল ওখানে, আর বাজে বাজে কথা বলছিল, বাজে বাজে ভাষায় গালি দিচ্ছিল। আমার এখানে কেটে দিয়েছে, কেটে দেওয়ার পরে টিপি দিয়ে ধরেছে, জামা যাতে খুলে নেয় এরকম অনেক ধরনের বাজে বাজে জায়গায় হাত দিয়েছে। আমি চাইছি ওদের যেন শাস্তি হয়, কারণ আমি টিউশনে পড়ে ওদিক দিয়ে যাচ্ছিলাম, মেয়েদের কোনো নিরাপত্তা নেই। দিন দুপুরে, দুপুর 1টার সময় ওরা আমাকে সবার মধ্যে 7-8 জন ছেলে মিলে আমার উপর চড়াও হয়েছে, হয়ে আমাকে প্রায় রেপটাই হয়নি, বাদ বাকি সব রকম কিছু হয়েছে। কি হয়েছে? আমার মেয়েকে ওই শিবাজি কলোনি নাকি, আমি পাড়াটার নাম জানি না যদিও, তো ওই পাড়ার ছেলে, এর আগেও যখন ওরা পড়তে যায় তখন ওই ছেলেগুলো বারে বারে এরকম প্রচুর, মানে, নানান ভাষায় ওরা গালাগালি করে। আমার মেয়ে গালাগালি করার পরেও আমার মেয়ে কোনো কারোর সাথে কোনো রকম টু শব্দ, কোনো কথাবার্তা না বলে ও চলে যায়। হ্যাঁ, তো ফালতু ওরা বলছে, ওদের মতো ওরা বলুক, আমার মতন আমি কাজ করি। ওই পড়াশোনা করে যখন বাড়িতে আসছে, দীর্ঘদিন এরকম করতে করতে ওই মোটামুটি ওই মাস্টারকে যা বলে একদিন যে এইগুলো হচ্ছে। তো মাস্টার ওদেরকে আসে বলে, বলার পরে কিছুদিন বন্ধ ছিল, তারপরে মাস্টার টাইমটাও চেঞ্জ করে দিল পড়াটা। আগে ছিল সন্ধ্যাবেলায়, তারপরে হয়ে গেল দুপুরবেলা। হ্যাঁ, এই দুপুরবেলায় পড়াশোনা করতে গিয়ে কালকে এরকম এই একটা ঘটনা নিয়ে পড়াশোনা করে আসছে, ওখানে ছেলেগুলো এরকম দাঁড়ায় ছিল। এই আগেকার অ্যাকশনই এটা করলো না নতুন করে ওরা ইসে করলো, সেটা ওদের ব্যক্তিগত। আমি এখন প্রচণ্ড আতঙ্ক আছি। থানায় অভিযোগ করলেন? হ্যাঁ, থানায় অভিযোগ করবো। এখন চাইছি ওদের সাজা হোক। ᱵᱟᱰᱟᱭᱚᱜ ᱠᱟᱱᱟ, ᱩᱱᱤ ᱛᱤᱨᱞᱟᱹ ᱟᱡ ᱵᱟᱵᱟᱣᱟᱜ ᱚᱲᱟᱜ ᱫᱚ ᱵᱟᱞᱩᱨᱜᱷᱟᱴ ᱵᱤᱵᱮᱠᱟᱱᱚᱱᱫᱚ ᱯᱚᱞᱞᱤ ᱮᱞᱟᱠᱟ ᱨᱮ᱾ ᱟᱨ ᱦᱚᱞᱟ ᱩᱱᱤ ᱛᱤᱨᱞᱟᱹ ᱫᱚ ᱥᱩᱠᱟᱱᱛᱚ ᱠᱚᱞᱚᱱᱤ ᱮᱞᱟᱠᱟ ᱨᱮ ᱴᱤᱭᱩᱥᱚᱱ ᱯᱟᱲᱦᱟᱜ ᱮ ᱪᱟᱞᱟᱣ ᱞᱮᱱ ᱛᱟᱦᱮᱱᱟ᱾ ᱴᱤᱭᱩᱥᱚᱱ ᱪᱷᱩᱴᱤ ᱠᱟᱛᱮ ᱚᱲᱟᱜ ᱨᱩᱣᱟᱹᱲ ᱚᱠᱛᱮ ᱩᱱᱤ ᱛᱤᱨᱞᱟᱹᱣᱟᱜ ᱰᱟᱦᱟᱨ ᱠᱚ ᱟᱴᱚᱠ ᱞᱮᱫᱟ ᱠᱤᱪᱷᱤ ᱦᱚᱲ᱾ ᱟᱨ ᱚᱱᱟ ᱛᱟᱭᱚᱢ ᱩᱱᱤ ᱛᱤᱨᱞᱟᱹ ᱵᱟᱹᱲᱤᱡ ᱮᱜᱮᱨ ᱥᱟᱶᱛᱮ ᱩᱱᱤ ᱥᱟᱶ ᱢᱚᱞᱮᱥᱴᱮᱥᱚᱱ ᱦᱚᱸᱠᱚ ᱠᱚᱨᱟᱣ ᱟᱠᱟᱫᱟ᱾ ᱤᱱᱟᱹ ᱛᱟᱭᱚᱢ ᱩᱱᱤ ᱛᱤᱨᱞᱟᱹ ᱜᱟᱨᱡᱟᱣ ᱞᱮᱱᱠᱷᱟᱱ ᱜᱷᱚᱴᱚᱱ ᱴᱷᱟᱶ ᱨᱮ ᱛᱷᱟᱹᱱᱤᱛ ᱦᱚᱲ ᱠᱚ ᱫᱟᱹᱲ ᱡᱟᱣᱨᱟ ᱞᱮᱱᱟ᱾ ᱟᱨ ᱚᱸᱰᱮ ᱠᱷᱚᱱ ᱠᱚ ᱧᱤᱨ ᱞᱮᱱᱟ ᱫᱳᱥᱤᱫᱟᱨ ᱦᱚᱲ ᱠᱚᱫᱚ᱾ ᱟᱨ ᱩᱱᱤ ᱛᱤᱨᱞᱟᱹ ᱩᱫᱽᱫᱷᱟᱨ ᱠᱟᱛᱮ ᱵᱟᱞᱩᱨᱜᱷᱟᱴ ᱡᱮᱞᱟ ᱦᱟᱥᱯᱟᱛᱟᱞ ᱨᱮᱠᱚ ᱵᱷᱚᱨᱛᱤ ᱞᱮᱫᱮᱭᱟ᱾ ᱛᱮᱦᱮᱧ ᱩᱱᱤ ᱦᱟᱥᱯᱟᱛᱟᱞ ᱠᱷᱚᱱ ᱪᱷᱩᱴᱤ ᱧᱟᱢ ᱠᱮᱫ ᱛᱮ ᱚᱲᱟᱜ ᱦᱚᱲ ᱥᱟᱶᱛᱮ ᱵᱟᱞᱩᱨᱜᱷᱟᱴ ᱛᱷᱟᱱᱟ ᱨᱮ ᱞᱤᱠᱷᱤᱛᱚ ᱚᱵᱷᱤᱡᱳᱜᱽ ᱮ ᱫᱟᱭᱮᱨ ᱟᱠᱟᱫᱟ ᱥᱩᱨᱚᱡᱤᱛ ᱫᱟᱥ ᱥᱟᱶᱛᱮ ᱢᱳᱴ ᱟᱴ ᱡᱚᱱᱟᱜ ᱧᱩᱛᱩᱢ ᱛᱮ᱾ ᱱᱚᱣᱟ ᱜᱷᱚᱴᱚᱱ ᱨᱮ ᱵᱚᱛᱚᱨ ᱨᱮ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ ᱩᱱᱤ ᱛᱤᱨᱞᱟᱹ ᱨᱮᱱ ᱜᱷᱟᱨᱚᱸᱡᱽ ᱦᱚᱲ ᱠᱚᱦᱚᱸ᱾ ᱜᱷᱚᱴᱚᱱ ᱠᱚ ᱛᱩᱱᱠᱷᱤᱭᱮᱫᱟ ᱱᱤᱛᱚᱜ ᱵᱟᱞᱩᱨᱜᱷᱟᱴ ᱛᱷᱟᱱᱟ ᱨᱮᱱ ᱯᱩᱞᱤᱥ᱾ ᱫᱚᱠᱠᱷᱤᱱ ᱫᱤᱱᱟᱡᱽᱯᱩᱨ ᱠᱷᱚᱱ ᱥᱚᱱᱛᱩ ᱫᱟᱥᱟᱜ ᱨᱤᱯᱳᱨᱴ, ᱴᱨᱟᱭᱤᱵᱽ ᱴᱤᱵᱷᱤ᱾